베이킹소다 위에 식초를 붓는 순간 엄청난 거품이 보글보글 솟아오르죠. 마치 마법 같지만 사실 이건 주방에서 일어나는 가장 역동적인 화학 결투입니다. 식초의 주성분인 아세트산은 산성이고 베이킹소다인 탄산수소 나트륨은 알칼리성입니다. 이 둘이 만나면 서로의 성질을 잃으며 물과 소금 아세트산 나트륨으로 변하는 중화 반응이 일어납니다. 이 반응 과정에서 엄청난 양의 이산화탄소가스가 생성됩니다. 이 가스가 액체를 뚫고 나오면서 순식간에 수많은 거품을 만들어내는 것이죠. 이 거품의 힘은 배수구의 찌든 때를 물리적으로 밀어내는데 도움을 주기도 합니다. 주방 속 숨겨진 과학, 다음에도 흥미로운 이야기로 돌아오겠습니다.